《论语》里仁第四。子曰：不患无位，患所以立，不患莫己知，求为可知也。子曰：深乎！吾道一以贯之。曾子曰：为子出门，人问曰：何谓也？曾子曰：夫子之道，忠恕而已矣。子曰：君子喻于义，小人喻于利。子曰：见贤思齐焉，见不贤而内自省也。